إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، أيها الإخوة، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭވެސް އަޅުގަނޑުމެން ބައްދަލުވެ މި ތިބީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އެ އިލާހުގެ ރަސޫލާގެ އެންގެވުމުގެ ދަށުން، އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮބަސް ބުނެ، ހެޔޮބަސް އިއްވުމަށްޓަކާ. އާދެ، މިރޭވެސް އެގޮތުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހިނގަމުންދާ ކަންތައްތަކުގެ ތެރެއިން ކޮންމެސް އެއްކަމެއްގެ މައްޗަށް އަޅުގަނޑު އަލިއަޅުވާލެވޭތޯ ބަލާނަން. އާދެ، މިރޭގެ މައުޟޫޢަކީ ވަރަށް މުހިއްމު މައުޟޫޢެއް. ސަބަބަކީ، މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ބޮޑަށް ކަން ބޮޑުވަމުންދާ އެއްކަން އަނިޔާވެރިކަމުގެ ވާހަކަ. ވަރަށް ފަހުން ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން މިވަނީ ފުރާނައެއް ގެއްލިގެން ގޮސްފަ. އެހެންވެ، މީ ހަގީގަތުގަ ސައްތައިން ސައްތަ މުސްލިމް މުޖްތަމަޢެއްގަ ވަރަށް ބޮޑަށް ކަންބޮޑުވެ، އެކަންތައްތައް ހައްލު ކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ، މިރޭގެ މައުޟޫޢުގަ އަޅުގަނޑު އަލިއަޅުވާލާނީ އަނިޔާވެރިކަމާ ބެހޭ ގޮތުން. އާދެ، އިސްލާމް ދީނަކީ އެއްވެސް ކަހަލަ އަނިޔާޔަކަށް ތަންދޭ ދީނެއް ނޫން. އިސްލާމް ދީނަކީ އެއްވެސް ކަހަލަ އަނިޔާޔަކަށް ތަންދޭ ދީނެއް ނޫން. އެކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ދެ މުސްލިމުން ބައްދަލުވީމަވެސް މި ކިޔަނީ ކީކޭތޯ؟ އައްސަލާމު ޢަލައިކުމް. ކޮބާތޯ މާނަޔަކީ؟ ތިޔަބައިމީހުންނަށް އަމާންކަން ހުއްޓޭ. އެހެންވީމަ، އެހެން ބުނީމަ، އަޅުގަނޑުމެންނަށް މި އިޙްސާސް ކުރެވެނީ، އޭނާގެ އަޚާގެ ފަރާތުން އެއްވެސް ކަހަލަ ނުރައްކަލެއް އޭނަޔަށް ނެތްކަން. އޭނަ އިޢުލާން މިކުރަނީ ތިމަންނަގެ ފަރާތުން އެއްވެސް ކަހަލަ ނުރައްކަލެއް ނެތޭ. ފުރިހަމަ އަމާންކަން އެބައޮތޭ. ސުބްޙާނަﷲ. މީނުންތޯ މުސްލިމުންނަކީ؟ މުސްލިމުން ވާންޖެހެނީ މިފަދަ ބަޔަކަށް. އެއްބަޔަކު އަނެއްބައެއްގެ ފަރާތުން، އެކަކު އަނެއްގެ ފަރާތުން އެއްވެސް ކަހަލަ ނުރައްކަލެއް ނެތް ބަޔަކަށް މުސްލިމުން ވާންޖެހޭނެ. އެހެންވީމަ، އިސްލާމް ދީނުގަ އަނިޔާވެރިކަން އިސްކުރާނެ އެއްވެސް ޖާގައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައެއް ނުވޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވަނީ، وَنَضَعُ الْمَوَازِينَ الْقِسْطَ لِيَوْمِ الْقِيَامَةِ فَلَا تَظْلِمُ نَفْسٌ شَيْئًا وَإِنْ كَانَ مِثْقَالَ حَبَّةٍ مِنْ خَرْدَلٍ أَتَيْنَا بِهَا وَكَفَى بِنَا حَاسِبِينَ. ކޮބާތޯ މާނަޔަކީ؟ ތިމަން ރަސްކަލާނގެ ޤިޔާމަތް ދުވަހުން ޢަދުލުވެރިކަމުގެ ތިލަފަތް ޤާއިމު ކުރައްވާ ހުށީމެ. ޢަދުލުވެރިކަމުގެ ތިލަފަތް ޤާއިމު ކުރައްވާ ހުށީމެ. ޢަދުލުވެރިކަމަކީ އަނިޔާވެރިކަމުގެ އިދިކޮޅު. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، ޤިޔާމަތް ދުވަހު ތިމަން އިލާހު ޢަދުލުވެރިކަމުގެ ތިލަފަތް ޤާއިމު ކުރައްވާ ހުށީމެ. އެއަށްފަހު މި އަންގަވަނީ ކީކޭތޯ؟ ފަހެ އެއްވެސް ނަފްސަކަށް އެއްވެސް ކަމަކުން ބޭއިންސާފެއް ނުކުރައްވާ ހުށީމެ. އަދި އެއީ ރެވި އޮއްޓަރެއްގެ މިންވަރު ކަމުގައި ވިޔަސް އެ ގެންނަވާ ހުށީމެ. މި ދުނިޔެމަތީގަ، މި ދުނިޔެމަތީގަ އަޅުގަނޑުމެން ކޮށްފައިވާ އަނިޔާވެރިކަމުގެ ރެވި އޮއްޓަރެއްގެ މިންވަރު އެކަމުގަ ވިޔަސް އެ ގެންނަވާ ހުށީމެ. ފުރިހަމަޔަށް ބައްލަވާ ހުށީމެ. އޭގެ މައްޗަށް ޢަދުލު އިންސާފުގެ ތިލަފަތް ޤާއިމް ކުރައްވާ ހުށީމެ. وإن كان مثقال حبة من خردل أتينا بها وكفى بنا حاسبين. ރެވި އޮއްޓަރެއްގެ މިންވަރު ކަމުގައި ވިޔަސް އެ ގެންނަވާ ހުށީމެ، ހިސާބު ބައްލަވާ ކަލަކު ކަމުގަ ތިމަން ރަސްކަލާނގެ ފުދޭ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ބިންމަތީގަ ކުރާ ރެވި އޮއްޓަރެއްގެ މިންވަރުގެ، އެހާ ކުޑަ މިންވަރެއްގެ ކަމެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު ދޫކޮށް ނުލައްވާނެ. އެއީ ހެޔޮ ކަމެއް ކަމުގަ ވިޔަސް، އެއީ ނުބައި ކަމެއް ކަމުގަ ވިޔަސް، އެއީ އަނިޔާއެއް ކަމުގަ ވިޔަސް، އޭގެ ޖަޒާ އެމީހަކާ އަރާ ހަމަކުރާނެ ޤިޔާމަތްދުވަހު. އެހެންވީމަ، މިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އިޢުލާން ކުރައްވާފަ. އެހެންވީމަ، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިކަންތައްތަކާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ކުރަންޖެހޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ދީން، އިސްލާމް ދީން، އެންމެ ފަހުގެ ނަބިއްޔާގެ މައްޗަށް ބާވާލެއްވީ ކޮންކަހަލަ މުޖުތަމަޢެއްގެ މައްޗަށްކަން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ކޮންކަހަލަ ނުބައިކަމެއްތޯ އެ މުޖުތަމަޢުތަކުގަ ނެތި؟ އަޅުގަނޑުމެން މިކިޔަނީ ޖާހިލިއްޔަ ޒަމާނޭ. އިންސާނުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްކުރެއްވި އިންސާނުން ބާޒާރުގަ ވިއްކަން ހުރި ޒަމާނެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ހަމައެކަނި މިކަމަށް ވިސްނާލި ކަމުގަ ވިޔަސް އަނިޔާވެރިކަން ހައްދު ފަހަނަޅާ ގޮސްފައިވާ މިންވަރު އެ ޒަމާނުގަ އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭ. އިންސާނުން މާތްކުރައްވާ، وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ، އާދަމްގެ ދަރިން ތިމަން އިލާހު ވަނީ މާތްކުރައްވާފައި. އެ މާތްކުރެއްވި އިންސާނުން އެމީހުން އަޅުވެތިކޮށް، މުދާގަނޑެއްގެ ގޮތުގަ ވިއްކި ޒަމާނެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ކިޔަނީ. ސުބްޙާނަﷲ. ކޮންފަދަ އަނިޔާވެރިކަމެއްތޯ؟ މައިންގެ ބަނޑުން ވިހޭ ތުއްތު ދަރިން ދިރިއޮއްވާ ގޮސް ވަޅުލާ ޒަމާނެއްގެ ވާހަކަ، ވަޅުލި ޒަމާނެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ބައްޕަގެ އަތުން. ކޮންފަދަ ބައްޕައެއްނެއްތޯ އެއީ؟ ކިހާ ވަރުގަދަ ހިލަ ހިތެއްގެ ވެރިންނެއްތޯ އެއީ؟ އެފަދަ ޒަމާނެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. މީސްތަކުންގެ މުދާ ނުހައްގުން ފޭރިގަންނަ ޒަމާނެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އަދި އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައިވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑު އަނިޔާ ކަމުގަ އިޢުލާން ކުރައްވާފައިވާ ޝިރުކުގެ ޢަމަލުތައް ހިންގި ޒަމާނެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. މި ހުރިހާ ނުބައި ޢަމަލުތައް، އަނިޔާވެރިކަމުގެ ނުބައި ޢަމަލުތައް އޮތް ޒަމާނެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ، ޖާހިލިއްޔަ ޒަމާން. އެ ޒަމާނުގަ އެކަންކަން އިޞްލާޙު ކުރެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޝަރީޢަތް އެންމެ ފަހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވި. އިންސާނުން ހައްދު ފަހަނަޅާފައިވާ ޒަމާނެއްގެ ވާހަކަ މި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި އަނިޔާވެރިކަމުން އިންސާނީ ނައުޢު ސަލާމަތް ކުރެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޝަރީޢަތް ބާވާލައްވާ، އަނިޔާވެރިކަމުގެ ނުބައިކަން މީސްތަކުންނަށް ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްދެއްވާފައި. އަދި ހަމަ އެހެންމެ އެ އިލާހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަމު މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވާފަ. ޤުދުސީ ޙަދީޘެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، إني حرمت الظلم على نفسي. ތިމަން އިލާހު، ތިމަން އިލާހުގެ ޒާތުފުޅަށް އަނިޔާވެރިކަން ޙަރާމް ކުރައްވައިފީމޭ. وجعلته بينكم محرما. އަދި ތިޔަބައިމީހުންގެ މެދުގަ އެއީ ޙަރާމް ކަމެއް ކަމުގަ ލައްވައިފީމޭ. فلا تظالموا. ފަހެ ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށި. އަދި ހަމަ އެހެންމެ ޝިރުކަކީ ބޮޑުވެގެންވާ އަނިޔާއެއްކަން އަންގަވާ ﷲ ތަޢާލާ ބަޔާން ބާވާލެއްވި އާޔަތުގަ ވަނީ ކީކޭތޯ؟ إن الشرك لظلم عظيم. ހަމަ ކަށަވަރުން ޝިރުކަކީ ބޮޑުވެގެންވާ އަނިޔާއެކޭ. އަދި އަނިޔާވެރިކަމުން ދުރުވެގަތުމަށް އިރުޝާދު ދެއްވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، اتقوا الظلم، ތިޔަބައިމީހުން އަނިޔާވެރިކަމުން ދުރުވެގަންނާށޭ. فإن الظلم ظلمات يوم القيامة. ހަމަ ކަށަވަރުން އަނިޔާވެރިކަމަކީ ޤިޔާމަތްދުވަހުގަ އަނދިރިކަމެކޭ. ޤިޔާމަތްދުވަހު އަނިޔާވެރިކަން ވާހުށީ އަނދިރިކަމަކަށޭ. އެހެން މިހާވަރަށް ކީރިތި ޤުރުއާނުގަވެސް އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަވެސް މިކަންކަން ބަޔާން ކުރައްވާ، މިކަންކަން މަނާ ކުރައްވާފަވޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޢުޤޫބާތަށް ބަލާއިރު، އެންމެ ބޮޑު ޢުޤޫބާތް ކަނޑައެޅިގެންވާ ދެ އަނިޔާއަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝިރުކު ކުރުމާ، ޙައްޤަކާ ނުލާ މީހުން މެރުން. މިގޮތުން ބަލާއިރު، ޝިރުކުގެ ފާފަޔަކީ ތައުބާ ނުވާހާ ހިނދަކު ނުފުއްސަވާނެ ފާފައެއްކަން އަންގަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވޭ. إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކުރާ މީހުންގެ ފާފަ ނުފުއްސަވައޭ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ ފަރާތަކަށް އަޅަކަށް އެހެނިހެން ފާފަތައް ފުއްސަވާ ދެއްވޭ. އެހެންވީމަ، މިއިން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ، ޝިރުކުގެ ފާފަޔަކީ ބޮޑުވެގެންވާ ފާފައެއްކަން. އަދި މީހުން މަރާ މީހުންނާ ބެހޭގޮތުން ވަޙީ ކުރައްވާފަވޭ، ومن يقتل مؤمنا متعمدا فجزاؤه جهنم خالدا فيها وغضب الله عليه ولعنه وأعد له عذابا عظيما. ކޮބާތޯ މާނަޔަކީ؟ ގަސްތުގަ މީހަކު މަރާލާ މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވަނީ ކޮންކަމެއްތޯ؟ فجزاؤه جهنم خالدا فيها. ޖަހަންނަމާގަ ދާއިމަށް ދެމިހުންނާނެ މީހާ. ސުބްޙާނަﷲ. ސަލާމަތެއް ނެތް. ދާއިމަށް ދެމިހުންނާނެ ޖަހަންނަމާގަ. އަދި އޭގެ އިތުރަށް ކޮބާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ އެމީހާގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާ މި ދުނިޔެމަތީގަ. ولعنه، އަދި ލަޢުނަތް ލައްވާ. އެމީހާގެ މައްޗަށް ލަޢުނަތް ލައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. وأعد له عذابا أليما. އަދި ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޭންދެނިވި ޢަޛާބު އެމީހާގެ މައްޗަށް ނަރަކާގަ ލައްވާނެ ވާހަކަ މި އާޔަތުގަ އަންގަވާފަ މިވަނީ. އެހެންވީމަ ހަމައެކަނި މި އާޔަތަށް ވިސްނާލި ކަމުގަ ވިޔަސް، ހިތެއް އޮތް މީހަކަށް، ތިމަންނަގެ ސަލާމަތްކަން ބޭނުން މީހަކަށް، މީހަކު މަރާލާކަށް ނުކެރޭނެ. މީ ހަގީގަތެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އިސްލާމް ދީނުގަ މީސްތަކުންގެ ފުރާނަޔާ މުދަލާ އަބުރު ވަނީ ޙުރުމަތްތެރި ކުރެވިފަ. މިކަން އަންގަވާ ޙައްޖަތުލް ވަދާޢުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ މުޅި އުއްމަތަށް އެކަން އިޢުލާން ކުރައްވާފަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެކި ކުރައްވާ އެކަން އެހެން މީހުނަށް، އެތާނގަ ޙާޟިރުވެ ތިބި މީހުން އެހެން މީހުނަށް އެންގެވުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ މީސްތަކުންނަށް އަންގަވާފަ، އަޞްޙާބު ބޭކަލުންނަށް އަންގަވާފަ. ކޮންކަމެއްތޯ؟ މީސްތަކުންގެ ފުރާނަޔާ، މީސްތަކުންގެ މުދަލާ، މީސްތަކުންގެ އަބުރު ރައްކާތެރިކުރުން. އެހެން މި ބޮޑެތި ކަންތައްތައް، މި ބޮޑެތި އަނިޔާ، މިކަންކަމުން އަޅުގަނޑުމެން މުސްލިމުން ދުރުހެލިވާން ޖެހޭނެ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުނިޔެ ދޫކުރައްވާފަ ވަޑައިގެންނެވިއިރު އެކަލޭގެފާނު ވަނީ އަނިޔާވެރިކަން ނައްތަވާލައްވާފަ. ޖާހިލިއްޔަ ޒަމާނުގަ އޮތް ހުރިހާ އަނިޔާވެރިކަމެއް ނައްތަވާލައްވާ، އެ ޒަމާނުގަ އުޅުނު މީހުން އިޞްލާޙު ކުރައްވާ، އިޞްލާޙު، ޢަދުލު އިންސާފުގެ ބިންގާ އަޅުއްވާ ދެއްވާފަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުނިޔެ ދޫކުރައްވާފަ ވަޑައިގަތީ. އޭގެ ފަހުން މިހާރު މިއަދާ ހަމަޔަށް މިވީ ކިހާ ދުވަހެއްތޯ؟ އަޅުގަނޑުމެން މިތިބީ 15 ވަނަ ޤަރުނުގެ ތެރޭގަ ހިޖުރައިން. 14 ޤަރުނު ފާއިތުވެ ދިޔައިރު، އަޅުގަނޑުމެންގެ ތެރެއިން މިހާރު ފެންނަނީ ކޮންކޮން ކަންތައްތަކެއްތޯއޭ ސުވާލަކީ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އަޅުއްވާ ދެއްވި ޢަދުލުވެރިކަމުގެ ބިންގާ، ޢަދުލު އިންސާފުގެ ބިންގާ، އަޅުގަނޑުމެން މުސްލިމް މުޖްތަމަޢުގަ އޮތީ ކިހާ ވަރަކަށްތޯއޭ ސުވާލަކީ. މީ އަޅުގަނޑުމެން ކަންބޮޑުވާންވީ ކަމަކީ ހަގީގަތުގަ. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަކީ އެކަލޭގެފާނު ގެންނެވި ޝަރީޢަތަށް ތަބާވެގެން ތިބި މުސްލިމުންނޭ އަޅުގަނޑުމެން ބުނަނީ. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރެއިން ނުފެނޭ އެކަމެއް. އިސްލާމީ ޝަރީޢަތުގަ ޙަރާމްވެގެންވާ ފުރާނަތައް އަޅުގަނޑުމެންގެ ތެރެއިން މިދަނީ ފުރާނަތަކަށް އަރައިގަންނަމުން، ނައްތާލަމުން، މީސްތަކުން ޤަތުލު ކުރަމުން، މީހުން މަރަމުން. ހަމަ އެހެންމެ އެއްވެސް ޖެހިލުމެއް ނެތި، އެއްވެސް ޙައްޤެއް ނެތި މީސްތަކުންގެ މުދާ ފޭރިގަންނަމުން މިދަނީ. އަދި ވައްކަމެއްވެސް ނޫނޭ އިނގޭތޯ. ވައްކަމަށްވުރެވެސް ކަންބޮޑުވާން ޖެހެނީ ރޯމާ ދުވާލު މީސްތަކުންގެ މުދާ މަގުމަތިން ޖަހައިގަންނަ ޖަހައިގަތުން. މަދު މިންވަރެއް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މީގެ ދެ އަހަރެއް، އަޅުގަނޑު ހަނދާންވަނީ ދެ އަހަރެއްހާ ދުވަސް ކުރިން ކަންނޭނގެ އެއީ. ނުވަތަ އަހަރެއް ދެ އަހަރެއް ވާނެ. ބެންކަށް ވޭނެއްގަ ގެނެވުނު ފައިސާ. ފައިސާގެ ބޮޑެތި ފޮށި ފޮށިތައް. ބެންކަށް ގެންގޮސް ވޭނުން ބެންކަށް ވެއްދުމުގެ ކުރީގަ އެ ޖަހައިގަތުމަށްޓަކާ މަސައްކަތްކުރިތަން އަޅުގަނޑުމެންނަށް ފެނިފަ މިތިބީ. އެންމެންގެ ކުރިމަތީގައި އިނގޭތޯ. ސުބްޙާނަﷲ. މީ ކޮންފަދަ ކަމެއްތޯ؟ އެހެންނަމަވެސް ހަމަ އެމީހުން ވެސް ދަޢުވާ ކުރަނީ ތިމަންނަމެންނަކީ ފުރިހަމަ މުސްލިމުން ކަމަށް. މި ހިސާބަށް ކަންތައް ދިޔާމަ މީ ދެން ހައްދު ފަހަނަޅާ ނޫންތޯ ގޮއްސަ މިއޮތީ. އެއީ އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ. ދެން އެހެނިހެން ކަންތައްތަކަށް ބަލާއިރު، މިހާރު އަޅުގަނޑު މިދެންނެވީ މީސްތަކުންގެ ފުރާނާގެ ވާހަކަ، މީސްތަކުންގެ މުދަލުގެ ވާހަކަ. ދެން އޮތީ ކޯޗެއްތޯ؟ މީސްތަކުންގެ އަބުރުގެ ވާހަކަ. އަބުރުގެ ވާހަކަ ދެން މިހާރު ދައްކާނެ ވެސް ކަމެއް ނެތް. އަބުރެއް އޮތް މީހަކު މިހާރު އެބަހުރިތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ؟ އަބުރެއް އޮތް މީހަކު ވެސް އެ މީހާގެ އަބުރު ކަތިލަމުން މިދަނީ. އެހެންވީމަ މިހާރު ނެތް އަބުރެއް އޮތް މީހަކު. މީތޯއޭ މުސްލިމް މުޖްތަމަޢެއްގަ މިކަންކަން އޮންނަން ޖެހޭ ގޮތަކީ؟ މި ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ޝަރީޢަތުގަ މަނާ ކުރައްވާފަ ވީ އިރު، މިކަންކަން މިގޮތަށް ހިނގުމަކީ، މި އަޅުގަނޑުމެން މުސްލިމުންގެ ގޮތުގަ ތިބެގެން ހެޔޮވާވަރުގެ ކަމެއްތޯއޭ؟ މިކަމުގެ ހައްލަކީ ކޮބައިތޯއޭ؟ މިއަދު އަޅުގަނޑުމެން ވިސްނަން ޖެހެނީ މިކަމާ ދޭތެރޭގަ ނޫންތޯ؟ އެންމެންވެސް މި ދައްކަނީ އެ ވާހަކަ. މީހުން މަރަނީއޭ، މީހުންގެ މުދާ ފޭރެނީއޭ، މީހުންގެ އަބުރު ކަތިލަނީއޭ، އެއްވެސް އަޚްލާގެއް ނެތޭ، މީހުންނާ ދިމާލަށް ހިތަށް އެރޭ އެއްޗެއް ގޮވަނިއްޔޭ. ކޮބާތޯއޭ ހައްލަކީ؟ ހައްލަކީ ކޮބާތޯ؟ ހައްލަކީ އިސްލާމީ ޝަރީޢަތް. އެނޫން ހައްލެއް އެބައޮތްތޯ؟ އެހެންވެ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ، އަންހެނަކު، އިނގޭތޯ، ޢިއްޒަތްތެރި އަންހެނެއް، އަންހެނަކު ނޫން، ޢިއްޒަތްތެރި އަންހެނަކު. ޤުރައިޝުންގެ ޢިއްޒަތްތެރި އަންހެނަކު ވައްކަމެއް ކުރަނީ. ވައްކަމެއް ކޮށްގެން އެ ސާބިތުވެގެން، އެ ވައްކަން އެ އަންހެން މީހާގެ މައްޗަށް ސާބިތުވެގެން، ޙައްދު ޤާއިމު ކުރާ ހިސާބަށް ހިނގައްޖެ. ދިޔައިރު މީ ޢިއްޒަތްތެރި އަންހެނެއް. އެހެންވީމަ، އެ ޒަމާނުގަ ކަންތައް އޮންނަ ގޮތާ އެއްގޮތަށް އަޞްޙާބު ބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ވަރަށް ލޯބިފުޅުވާ، އެކަލޭގެފާނު ވަރަށް ލޯބިފުޅުވާ، އެކަލޭގެފާނުގެ އެންމެ ތުއްޕުޅުއިރު އެކަލޭގެފާނުގެ ގެކޮޅުގަ، ގަނޑުވަރުކޮޅުގަ ތަރުބިޔަތު ކުރެވުނު، އެކަލޭގެފާނުގެ ދަރިއެއްގެ ގޮތުގަ ބައްލަވާ އުސާމާ ބުން ޒައިދް ރަޟިޔަﷲ ޢަންހު މެދުވެރިކޮށް، އަޞްޙާބު ބޭކަލުން ޝަފާޢަތަށް އެދިވަޑައިގަތީ. އެއްކަލަ އަންހެން މީހާ އޭނަގެ މައްޗަށް ޙައްދު ޤާއިމު ނުކޮށް ދޫކޮށްލުމަށް ޝަފާޢަތަށް އެދިވަޑައިގަތީ. ކާކުތޯ އުސާމާ ބުން ޒައިދް ރަޟިޔަﷲ ޢަންހު؟ އެކަލޭގެފާނު ގޮސް މި ދަންނަވަނީ ދޫކޮށްލައްވަންވީ ނޫންތޯއޭ؟ ޙައްދު ޤާއިމު ނުކުރައްވާ. ކީކޭތޯ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދެއްވާ ޙަދީޘް ކުރެއްވީ، والله لو أن فاطمة بنت محمد سرقت لقطعت يدها. ތިމަންކަލޭގެފާނުގެ ދަރިކަނބަލުން ފާޠިމަތުގެފާނު ވައްކަން ކުރެއްވި ކަމުގަ ވިނަމަވެސް، ތިމަންކަލޭގެފާނު އެކަމަނާގެ އަތް ކަނޑުއްވާ ހުށީމު. އެގޮތަށް ޙަދީޘް ކުރައްވާފަ، އެއްކަލަ އަންހެން މީހާގެ މައްޗަށް ޙައްދު ޤާއިމް ކުރެއްވި. ސުބްޙާނަﷲ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން އެކި ދިމަދިމާލުގަ މިވާހަކަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ބަސްފުޅު އެކި ދިމަދިމާލުގަ އެންމެންނަށް ފެންނަ ގޮތަށް ލިޔާކަށް ނުޖެހޭތޯ ރަން އަކުރުން؟ ބޯޑުތައް ހަދާފަ، އިޝްތިހާރު ބޯޑުތައް ހަދާފަ، ޖަހާކަށް ނުޖެހޭތޯ ރަން އަކުރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ބަސްފުޅު؟ އެބަޖެހޭ. މިގޮތަށް އަޅުގަނޑުމެން ތަންފީޒު ކުރާކަށް ނުޖެހޭތޯ؟ މީ އިސްލާމީ ޝަރީޢަތަކީ. މިކަން ތަންފީޒު ކުރެވުނު ދުވަހު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ފުރާނަތައް ދުއްވާލާ މަންޒަރެއް. މީސްތަކުންގެ މުދާ ނުހައްގުން އަތުލައިގެން ކާ މަންޒަރެއް. މީސްތަކުންގެ އަބުރު ނަގާލާ މަންޒަރެއް. އެންމެން ވެސް ތިބީ އަމަން އަމާން ކަންމަތީގަ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، އިސްލާމީ ޚިލާފަތުގަ މުސްލިމުން ފިޔަވާ ޣައިރު މުސްލިމުން ވެސް ތިބީ އަމަން އަމާން ކަންމަތީގަ. މުސްލިމުން ފިޔަވާ ޣައިރު މުސްލިމުން ވެސް ތިބީ އަމަން އަމާން ކަންމަތީގަ. އެހެން އިސްލާމް ދީނަކީ އަމާންކަމުގެ ދީން. އެހެން ވީމަތާ ޣައިރު މުސްލިމުން އިސްލާމް ދީނަށް ފައުޖު ފައުޖަށް ވަނީ. އެއީ އިސްލާމް ދީނަކީ ހުރިހާ އެންމެންގެ ހައްގު އެއްވަރަކަށް ހޯދާދޭ ދީން. އެއްވެސް ކަހަލަ އަނިޔާވެރިކަމެއް ނެތް ދީން. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ފުރިހަމަ މުސްލިމުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަނިޔާވެރިކަން، މުޖުތަމަޢުން އަނިޔާވެރިކަން ފޮހެލަން ބޭނުންވާނަމަ، އަޅުގަނޑުމެންގެ މެދުގަ އަމަން އަމާންކަން ޤާއިމްކުރަން ބޭނުންވާނަމަ، އަޅުގަނޑުމެން ޖެހެނީ އިސްލާމީ ޝަރީޢަތާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން ބަހައްޓަން. އެހެން ނޫނިއްޔާ، އަޅުގަނޑުމެންނަކަށް ދުވަހަކުވެސް ހަމަޖެހުމެއް ނާންނާނެ. އަޅުގަނޑުމެން އަބަދުވެސް އުޅެންޖެހޭނީ ހަމަ މިހާލު. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެނަށް އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އިސްލާމީ ޝަރީޢަތާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން ބެހެއްޓުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحان الله وبحمده. سبحانك اللهم وبحمدك. نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.